엠넷 뮤직비디오 페스티벌 여자 그룹 부분 최우수 뮤직비디오상 SES 꿈을 모아서 SES는 스페셜 앨범 꿈을 모아서로 보다 성숙한 음악을 선보이며 남성 팬들의 인기를 한몸에 받고 있는 여성 그룹입니다. 특히 올해는 국내와 일본을 오가며 활발한 활동을 펼쳐주셨습니다. 정말 축하합니다. 수상자는 SES. SES 꿈을 모아서 데뷔 때부터 지금까지 함께 해주신 모든 팬 여러분들께 너무 감사드리고 모두 감사합니다.